స్పేస్‌లో ఎంత పెద్ద ఎక్స్‌ప్లోజన్ జరిగినా మనకు సౌండ్ వినిపించదు. ఎందుకంటే సౌండ్ ట్రావెల్ అవ్వడానికి ఎయిర్ లాంటి మీడియం అవసరం. కానీ స్పేస్‌లో ఆల్మోస్ట్ కంప్లీట్ వాక్యూమ్ ఉంటుంది. ఎయిర్ పార్టికల్స్ లేకపోవడం వల్ల సౌండ్ వేవ్స్ ట్రావెల్ చేయలేవు. అందుకే స్పేస్‌లో ఎక్స్‌ప్లోజన్ జరిగినా డైరెక్ట్‌గా మన ఇయర్స్‌కి సౌండ్ రాదు. కానీ మరీ సైంటిస్ట్స్ పల్సర్ స్టార్ సౌండ్స్ ఎలా వింటారు? అక్కడే సానిఫికేషన్ అనే టెక్నిక్ యూజ్ చేస్తారు. పల్సార్స్ నుంచి వచ్చే రేడియో పల్సెస్ యొక్క టైమింగ్, ఇంటెన్సిటీని డేటాగా కలెక్ట్ చేసి దాన్ని ఆడియోబుల్ సౌండ్‌గా కన్వర్ట్ చేస్తారు. అంటే మనం వింటున్నది స్పేస్‌లో డైరెక్ట్‌గా ట్రావెల్ అయిన సౌండ్ కాదు. డేటాని మనం వినగలిగే సౌండ్‌గా మార్చింది.